హాయ్ హలో ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? అందరూ బాగుండాలి, అందరూ ఉండాలని నేను మనస్ఫూర్తిగా కోరుకుంటున్నాను. మన ఛానల్ ఎవరైనా ఫస్ట్ టైం చూస్తున్నట్టయితే ప్లీజ్ లైక్ చేసి సబ్స్క్రైబ్ చేసుకోండి. వసు అఫీషియల్ యూట్యూబ్ ఛానల్. అందరూ ఎలా ఉన్నారు ఫ్రెండ్స్? ఈరోజు ఏంటంటే సడన్గా మా పెద్దనాన్న వచ్చాడనమాట. మా పెద్దనాన్నకి ఎగ్ కర్రీ చేస్తున్నాను. దీనికి వచ్చి టమాటాలు, ఆనియన్స్, ఎగ్స్ వచ్చి ఉడుకుతున్నాయి అనమాట. ఎగ్స్ అయితే ఉడుకుతున్నాయి చూడండి. ఎగ్స్ ఇది అన్నం అనమాట, రైస్ అనమాట. ఇది చూసారు కదా. ప్యాన్ అయితే పెట్టుకున్నాను. ఇప్పుడు చూడండి, గ్యాస్ పెట్టుకునేసి ఆయిల్ అనమాట. మా ఇంట్లో మేము నార్మల్ ఆయిల్ యూజ్ చేస్తాము. ఆయిల్ అయితే వేడెక్కాలి. ఇప్పుడు ఆయిల్ అయితే హీట్ అయిపోయింది. ఇప్పుడు ఇది ఏమంటారు, జీలకర్ర, ఆవాలు, పోపు దినుసులన్నీ వేసేసుకున్నాం అనమాట. చూడండి, ఇప్పుడు మనం ముందుగా తరిగి పెట్టుకున్న ఆనియన్స్ అయితే వేసేసుకున్నాము. ఆనియన్స్ అయితే వేసేసుకున్నాము. ఆనియన్స్ ఇలా వేగిపోతున్నాయి. ఇలా గోల్డ్ కలర్లో వచ్చేయాలన్నమాట ఆనియన్స్ మొత్తము. నేనైతే నా స్టైల్లో ఎగ్ కర్రీ చేస్తున్నాను అనమాట. మీకు నచ్చినట్లయితే ఖచ్చితంగా ట్రై చేయండి. చాలా టేస్ట్గా ఉంటుంది, చాలా బాగుంటుంది అనమాట. ఓకేనా ఫ్రెండ్స్? ఆనియన్స్ అయితే దగ్గర పడిపోతున్నాయి మనకు, చూసారా? చాలా బాగుంటుంది, టేస్ట్గా కూడా ఉంటుంది. మీరు ఖచ్చితంగా ట్రై చేసేసి కామెంట్స్లో ఎలా వచ్చిందో చెప్పేసేయండి. ఓకేనా? ఏమనుకోవద్దు, మంచిగా ఎక్స్ప్లెయిన్ చేయట్లేదు అనేసి. నేను ఒక్కటే తీస్తున్నాను అనమాట వీడియో, నాకు ఎవరు హెల్ప్ చేయరు. అందుకే నేను మా అక్క హెల్ప్ తీసుకుంటాను. ఏదైనా వీడియోస్ నాకు ఎడిటింగ్ రాకపోయినా ఏమైనా చేయకపోయినా ప్లీజ్ తప్పుగా అయితే అనుకోవద్దు ఫ్రెండ్స్. ఓకేనా? ప్లీజ్ సపోర్ట్ చేయండి. మీ సపోర్ట్ నాకు ఎప్పుడూ ఇలాగే ఉంటుందని నేను మనస్ఫూర్తిగా కోరుకుంటున్నాను అనమాట. చూసారు కదా, ఆనియన్స్ అయితే వేగిపోయాయి అన్నమాట. ఇప్పుడు మనం ముందుగా దాన్ని పెట్టుకున్న టమాటాలు కూడా వేసేసుకున్నాం. టమాటాలు కూడా వేసేసాను అన్నమాట. టమాటాలు అయితే వేసేసాను. ఇప్పుడు నేను కొంచెం సాల్ట్ వేసుకుంటున్నాను అనమాట, త్వరగా ఉడికిపోతాయి. చూసారా, సాల్ట్ అయితే వేసేసుకున్నాను. ఒకసారి మిక్స్ చేసేసుకున్నాను. సాల్ట్ వేసేసుకున్న తర్వాత మిక్స్ చేసుకునేసి ఇట్లా మూత పెట్టుకునేస్తాం అనమాట. త్వరగా ఉడికిపోతాయి సాల్ట్ వేయడం వల్ల. కర్రీ పైన మూత అయితే పెట్టుకునేసాము. ఇది బాగా మగ్గాలన్నమాట. టమోటాలు వేసాం కదా, అవి బాగా మగ్గాలి. కొంచెం సాల్ట్ వేసుకున్నాను నేనైతే, త్వరగా మగ్గిపోతాయి అనేసి. ఓకే, ఇప్పుడు మూత అయితే తీసుకుంటాం అనమాట. సాల్ట్ వేయటం వల్ల ఎందుకంటే మనకు టమోటాలు అనేవి చాలా తొందరగా మగ్గిపోతాయి అన్నమాట. అందుకని నేను ఈ టిప్ ఫాలో అవుతాను. ఈ టిప్ మీకు ఎంతమందికి తెలుసా కామెంట్ సెక్షన్లో కామెంట్స్ చేయండి ఫ్రెండ్స్. ఓకేనా? ఆల్మోస్ట్ టమాటాలు అయితే మగ్గిపోయాయి. టమాటాలు చూడండి, చూసారు కదా ఎంత త్వరగా మగ్గిపోతున్నాయి టమోటాలు. ఇలా మగ్గిపోయాయి కదా చూడండి, ఇట్లా బాగా మగ్గిపోవాలి. ఇట్లా మగ్గిపోయేటప్పుడే కారం,
మాకు సరిపినంత వేసుకుంటాం అన్నమాట. చూడండి, కారం అయితే వేసుకున్నాము. చిటికెడు పసుపు వేసుకున్నాం కదా. ఇవి బాగా మిక్స్ అయ్యేలా ఇట్లా కలుపుకోవాలన్నమాట. కారం పసుపు అంతా వేసాం కదా, ఒక క్వాంటిటీ అనేది నేను వేసుకుంటాను అనమాట. ఓకేనా, ఏమైనా మిస్టేక్ అయితే దయచేసి క్షమించండి ఫ్రెండ్స్. ఓకే, ఆల్మోస్ట్ అయితే మన కూర దగ్గర పడిపోతుంది. ఇట్లా బాగా మగ్గిపోయాయి కదా చూడండి. టమాటాలు ఇట్లా మగ్గేటప్పుడే వెల్లుల్లి రమ్మలు 4 తీసుకున్నాను అనమాట నేను. ఇవి కచ్చా పచ్చగా దంచుకొని ఇందులో వేసేసుకో, ఇట్లా దంచుకొని వేయాలన్నమాట. చూసారా, ఇవి ఇందులో వేసేసుకోవాలి. ఇందులో వేసేసుకొని ఒకసారి కలిపెట్టుకుంటాను. ఓకేనా, ఆల్మోస్ట్ అయితే దగ్గర పడిపోయింది కర్రీ అనేది. ఓకే, ఇంకొకసారి మంచిగా కలిపెట్టుకుంటాను. చూసారు కదా, ఇదన్నమాట మా ఇంట్లో ఈరోజు కర్రీ అయితే. నెక్స్ట్ ఇప్పుడు ఏం చేస్తాం, మనం ముందుగా బాయిల్ చేసుకున్న ఎగ్స్ని ఇట్లా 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 మొత్తం తీసేసుకొని ఇట్లా ఇట్లా ఒలుచుకోవాలన్నమాట. వాటికి చిన్న చిన్న హోల్స్ అనేది పెట్టుకోవాలి. ఎగ్స్ అయితే వేసేస్తున్నాను చూడండి. ఎగ్స్ అయితే వేసేసాను అనమాట దీంట్లో. ఇప్పుడు మనం కొంతసేపు ప్లేట్ పెట్టుకొని అట్లా వదిలేయాలన్నమాట. చూసారు కదా, ఇప్పుడు మూత అయితే తీసుకుని వేద్దాం అనమాట. వావ్, చాలా కలర్ఫుల్గా కనిపిస్తుంది కదా చూడండి. వావ్, బ్యూటిఫుల్. ఇంకొకసారి మిక్స్ చేసేసుకున్నాము, కలుపుకున్నాము. ఫ్రెండ్స్, స్మెల్ అయితే అద్దరిపోతుంది అనమాట. ఓకేనా, స్మెల్ అయితే చాలా అంటే చాలా బాగా వస్తుంది. నెక్స్ట్ ప్రాసెస్ ఏంటంటే వెయిట్. ఇప్పుడు కొంచెం నేను వాటర్ తీసుకున్నాను. వాటర్ అనేది ఇందులో యాడ్ చేసేస్తాను అనమాట. నేను ఓకేనా, యాడ్ చేసేస్తాను. కలుపుకొనియాలి, వాటర్ పోసుకొని ఒకసారి కలుపుకొనియాలన్నమాట. చూసారా, వాటర్ అయితే కలిపేసుకున్నాను. ఇప్పుడు కొంచెం నేను ధనియాల పౌడర్ అనేది యాడ్ చేస్తాను అనమాట, చిక్కదనం కోసం. ఓకేనా, బాగుంటుంది, ట్రై చేయండి మీరు కూడా ఒకసారి. ఓకేనా, ధనియాల పొడి అయితే యాడ్ చేసేసాను అనమాట, చిక్కదనం కోసం బాగుంటుంది టేస్ట్ కూడా. దీన్ని ఒకసారి ఇట్లా కలుపుకొనేద్దాం అనమాట. ఓకేనా, ధనియాల పొడి వేసుకున్న తర్వాత కొంతసేపు మనము ప్లేట్ పెట్టుకొని మగ్గనిచ్చేద్దాం ఫ్రెండ్స్. చూసండి, ఆల్మోస్ట్ అయితే మన కర్రీ రెడీ అయిపోతుంది. చూసారు కదా, ఆల్మోస్ట్ అయితే మన కర్రీ రెడీ అయిపోతుంది. మీరు తప్పకుండా ట్రై చేయండి, చాలా అంటే చాలా బాగా వస్తుంది కర్రీ మాత్రం. ఓకేనా ఫ్రెండ్స్, నేనైతే నాన్ వెజ్ తినను, అస్సలు తినను. నాన్ వెజ్ ఏది నేను తినను. ఇది మా పెద్దనాన్న వచ్చాడు అనేసి కొంచెం స్పెషల్గా మా మమ్మీ చేయమనింది నన్ను, అందుకని నేను చేస్తాను అనమాట. నేను నాన్ వెజ్ తినను. ఓకేనా, నేను వేరే సపరేట్గా చేసుకుంటాను అనమాట. అది వీలైతే పెడతాను ఆ వీడియో కూడా. ఓకేనా ఫ్రెండ్స్, మన ఛానల్ ఎవరైనా ఫస్ట్ టైం చూస్తున్నట్లయితే వసు అఫీషియల్ యూట్యూబ్ ఛానల్ ప్లీజ్ లైక్ షేర్ సబ్స్క్రైబ్ చేయండి. మీ సపోర్ట్ నాకు ఎప్పుడు ఇలాగే ఉంటుందని నేను మనస్ఫూర్తిగా కోరుకుంటున్నాను అనమాట. ఇలాగే మంచి మంచి వీడియోస్ అన్నీ మీకు వస్తూ ఉంటాయి. పక్కనే ఉన్న గంట సింబల్ కొట్టేసేయండి, లైక్ చేయండి, షేర్ చేయండి, ఖచ్చితంగా కామెంట్ చేయండి ఫ్రెండ్స్. ప్లీజ్ ఫ్రెండ్స్, సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి ఫ్రెండ్స్. ఓకేనా, మన కర్రీ ఎలా వచ్చిందో చూసేస్తామన్నమాట. చూసారు కదా ఎలా ఉందో, ఉడుకుతుంది, ఆల్మోస్ట్ దగ్గర పడిపోయింది. ఆల్మోస్ట్ అయితే కర్రీ దగ్గరికి వచ్చేసింది అనమాట. ఓకేనా, కర్రీ అయితే రెడీ అయిపోయింది ఆల్మోస్ట్. చూడండి, చూసేయండి, ఆల్మోస్ట్ అయిపోయిందనమాట. మన కర్రీ దగ్గరికి పడిపోయింది. ఎగ్ చూసారు కదా, ఎగ్ కర్రీ
చాలా సింపుల్గా మీ ఇంట్లో చేసుకునొచ్చు అనమాట. చాలా అంటే చాలా ఈజీ అనమాట. మీరు తప్పకుండా ట్రై చేయండి. ఎలా వచ్చిందో కామెంట్ సెక్షన్లో కామెంట్ చేయండి ఫ్రెండ్స్. ఓకే నా ఫ్రెండ్స్, ఇంకా మనము కొత్తిమీరతో గార్నిష్ చేసి గ్యాస్ ఆఫ్ చేసేసుకుందాం ఫ్రెండ్స్. ఓకే, ఆల్మోస్ట్ కర్రీ అయితే అయిపోయింది. కొత్తిమీరని కూడా వేసేసాను అనమాట. ఒకసారి బాగా కలుపుకొని మనము. ఓకేనా, అయిపోయింది.